নমস্কার আমার বিশেষ আলোচনা মত কু স্বাগত করছে চিমাই দর্শক বন্ধু আজ বস্তু বিষয়বস্তু রয়েছে যে চাষি মুন্ডনে বর্ষা জড়ক এখন আমি কৌছ যে আপনার জিনিস লগাতার ভাবে যে রয়েছেন সেমান মন্ডি সব ধানগুড়ি পড়ে রাখি এবং টোকন ল্যাভস হচ্ছে ଯାହାଫଳରେ ବାରମ୍ବାର ଏ ନେଇ ଚାଷୀମାନେ ରାଜରାସ୍ତାକୁ ଆସୁଛନ୍ତି ଆନ୍ଦୋଳନ କରୁଛନ୍ତି ଏବଂ ପ୍ରଶାସନିକ ଅଧିକାରୀଙ୍କଠାରୁ ଆରମ୍ଭ କରି ସମସ୍ତ ନେତା ମନ୍ତ୍ରୀଙ୍କୁ ମଧ୍ୟ ଗୁହାରି କରିସାରିଲାଣି କିଭଳି ଭାବରେ ନିଜର ଅମଳ କରିଥିବା ଶସ୍ୟକୁ ବିକ୍ରି କରିବେ କିନ୍ତୁ ଆଜି ପର୍ଯ୍ୟନ୍ତ ସମସ୍ୟାର ସମାଧାନ ହୋଇପାରୁନି ଏବଂ ଯେଉଁ ନେତା ମନ୍ତ୍ରୀ କିମ୍ବା ପ୍ରଶାସନିକ ଅଧିକାରୀଙ୍କୁ ଭେଟୁଛନ୍ତି କେବଳ ଗୋଟିଏ ହିଁ ଆଶ୍ୱସନା ମିଳୁଛି ଆମେ সাতদিন মহল দেশ ঘন্টার মহল দৌচু বা ঘন্টার মহল দৌচু এ ভিতরে সবো ধান উঠি কিন্তু যথা পূর্ব তথাপরং সবুলে এই সমস্যা দেখ ভিতরে আপনার জাঁনিবেন যে পাগ বিশেষজ্ঞ পূর্ব পক্ষ পূর্ব অনেকথর যে সূচনা দিয়া সরিছি যে লগাতার ভাবে ইয়ে কিছু দিন ভিতরে বর্তমান বর্ষা হওয়া যাচ্ছে আজ কি বর্তমান যদি দেখবে সম্বলপুর বা পশ্চিম ওড়শা কথা যদি কবা পুরা পশ্চিম ওিশ বর্তমান বর্ষা ଆସିଛି ଏବଂ ବର୍ଷାକୁ ନେଇ ବର୍ତ୍ତମାନ ଚାଷୀଙ୍କର ଚିନ୍ତା ଦୁଇଗୁଣ ହଉଛି କାରଣ ଯେତେବେଳେ ଧାନ ଗୁଡ଼ିକ ଖୋଲା ଆକାଶ ତଳେ ମଣ୍ଡିରେ ପଡ଼ି ରହିଛି ଆଉ ସେ ସମୟରେ ବର୍ଷା ଆସୁଛି ଆପଣ ଜାଣିଥିବେ ଯେ ସ୍ଥିତି କେତେ ସାଙ୍ଘାତିକ ହୋଇପାରେ ଧାନ ଗୁଡ଼ିକ ଗଜା ହେଇଯିବ ଯେଉଁ ଚାଷୀ ଏତେ ପରିଶ୍ରମ କରି ବା ଋଣ ଆଣି ଯେଉଁ चाष अमल करविक तार सठिक मूल्य से शेष ना एवं गत कालीर एम घटना गोटे सा जड़े चाषी मध्य कि भाव में विषप आत्महत्या करने को उद्यम करें आलोचना करुँ चाषी मुंडे बर्तमान बर्षा चड़क एने सौम्यरंजन तो धल बर्तमान सम्बलपुर कूचिडारूम सहित तो जोड़ी प्रथम सौम्य जानवाजे बर्तमान रुआपड़े क्षमा करेंगे कूचिंडार बर्तमान स्थित कौन অন্য ভাৱে দেখোন কয় যে বৰ্তমান মেঘু পাগ কৰিছে গত দুই দিন তলে প্ৰবল মাত্ৰ কুচিনা উপখণ্ডৰ বিভিন্ন স্থানৰ বৰষা হেৰি লৰ্শা হব দা অনেক চাছি ধান নষ্ট হৈছিল ক্ষতি হেৰি লোক গোটেই ভিজুল দেখা জানে অ ধান দেখন্ত এই ধান কু দেখিলে স্পষ্ট বাৰী কৰ কিছু

চৰকাৰী টোক দিলন দে আনিকি মণ্ডৰে ধান গজাইদে আৰুৰ এম চি পক্ষু প্ৰৱেশ পত্ৰ মিলা চাছী টি আশা ৰখি থাকে ধান জলদি বিক্ৰি হলে পইচা পাৰিব কিন্তু চাছি আখিৰে আজি লুহ বাহি ধান মণ্ডৰে ধান বক্ৰি কৰি নাবলৈ ধান গুড়িক গজা হেৰি খালি এই কথা নহয় গত গত মাছৰে মানে শেষ বেক প্ৰবল বৰষা হৈছিল প্ৰবল বৰষা হলে সেই টাইম ৰেচিংৰ শা ধান গজা হিচাপে পুনি দুই নম্বৰ বৰ্ষী ধান অৱস্থা গজা হল এই ভাৱেৰেচী যদি ধান অৱস্থাৰে মণ্ডিৰে গজা হু তাৰ চাছি কৰো কয় চিন্তাৰে অ আমাৰ অঁ আলোচনা গোটেই প্ৰতীক দেখাগ গজা গোটেই নুহে কম চে কম যেতিয়া তলৰ ধান চব গজা এই বস্তু বিচেষ চাছি ৰ ক্ষতি হেৰি আমি সভাপতি হিচাপে সমস্ত ইকি ঘৰে শুকেই আনিলে পৰে ভিটা দেখুচোন কেনে প্ৰকাৰ ব্যৱস্থা হেছি আকাৰ ব্যৱস্থা হেছে ই আগামী দিন চৰকাৰ যদি গ্ৰহণ কৰে কৰে তাৰ লাগি আমি ৰাজৰাস্তে ওলাবলৈ বাধ্য হু আৰু ইটা চাছি ৰক্ত কলে মানে ନିହାତି ଭାବରେ ଶୁଣୁଥିଲେ ଚାଷୀଙ୍କର ପ୍ରତିକ୍ରିୟା ଦଉଥିଲେ ଚାଷୀ ମାନେ ଖାଲି ଏଇ ସମସ୍ୟା ନାହିଁ ମଣ୍ଡିର ସମସ୍ୟା ନାହିଁ ଯେତେବେଳେ ସ୍ଥାନୀୟ ଅଧିକାରୀଙ୍କ ସହିତ ଆଲୋଚନା କରିବା ବି ଯାଇଥିଲେ କିନ୍ତୁ ଅଧିକାରୀ ମଧ୍ୟ କୌଣସି ଆମର ସମସ୍ୟା ସମାଧାନ ନାହିଁ ତିନି ଦିନ ଚାରି ଦିନ ସମୟ ଦେଉଥିଲେ ମଧ୍ୟ ଆଜି ପର୍ଯ୍ୟନ୍ତ ନାହିଁ ଯେତେବେଳେ ଯାଉଛନ୍ତି ଉପଜିଲ୍ଲାପାଳ ପାଖକୁ ଆଲୋଚନା କରିବା ପାଇଁ କିନ୍ତୁ ଗୋଟେ ସୂଚନା ଦେବାକୁ ଚାହିଁବି ଏଥିରେ ଅନେକ ଦିନ ହେବ ଉପଜିଲ୍ଲାପାଳଙ୍କ ପଦବୀ ଖାଲି ଅଛି ତ ଚାଷୀ ଗୁହାରି କରିବେ କାହାକୁ ସେ ନାଇଁ ଚିନ୍ତାରେ ଥିବା ବେଳେ ସ୍ଥାନୀୟ ଯୋଉ ଅଧିକାରୀ ମାନେ ଅଛନ୍ତି ମଣ୍ଡିକୁ ଆସୁନାହାନ୍ତି ଯୋଉ ଆର ଏମ୍ସି ଦାୟିତ୍ୱ ନେଇଥିଲା ଧାନ କିଣିବା ପାଇଁ ସେ ମଧ୍ୟ ଆସୁନି ଏସ୍ ଏଚଜି ମଧ୍ୟ ଆସୁନି ଲେମ୍ପସର ଅଧିକାରୀ ମଧ୍ୟ ଆସୁନି ଯାହା ନାଇଁ ଚାଷୀ ଚିନ୍ତାରେ ଅଛନ୍ତି

যে চাষির ধান বর্তমান গজা হয়ে গলি কেন আপনি জাঁনি থাকবে অনেক মন্ডিগুড়ি বা রাজ্যের যেতগুড়িয়ে মি অব মন্ডি কোণি এভি ব্যবস্থা নাই যে বর্ষা হলে ধানক সঠিক ভাবে রখা যাই পাব খোলা আকাশ তো মন্ডিগুড়ি ধান বস্তাগুড় পড়রই থাকে রাত তমাম দিন তমাম সবুলে ধান পড়ি রইছে এবং আজ যেত বর্ষা হচ্ছে ইয়ে বর্ষা হওয়া ফলে বর্তমান ধান গজা হওয়া কসিলা এটিপি কি দায়ী রহব এবং বিধানসভা যেতবে বর্তমান সময় চলুছে এবং চাষি ଏବଂ ବିଜେପି ବିରୋଧୀ ମାନେ ମାସ ହେଲାଣି ଯୋଉ ସବୁ ନେଇ ଆନ୍ଦୋଳନ କରୁଛନ୍ତି କିନ୍ତୁ ନା ନାହିଁ ଆଉ ବର୍ତ୍ତମାନ ଯେତେବେଳେ ବିଧାନସଭା ଚାଲୁଛି ସମସ୍ତ ମନ୍ତ୍ରୀ ନେତା ବିଧାୟକ ଯେତେବେଳେ ଉପସ୍ଥିତ ଅଛନ୍ତି କଣ ଆଲୋଚନା ହଉଛି ଚାଷୀ ମାନଙ୍କ ପାଇଁ କଣ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ରହିଛି ଯୋଉଟା ବାସ୍ତବିକ ଭାବରେ ଚାଷୀଙ୍କର ପ୍ରସଙ୍ଗ ସେ କଥା ଉଠୁଛି ନା ନାହିଁ নিশ্চিতভাৱে চিন্ময় আপোনাৰ যি কথা ক'লে যেপে দুৰ্দশা ভোগুচি তাৰ ধান মণ্ডু আছুৰি কিন্তু মণ্ডৰে তাৰ ধান সেই বিক্ৰি কৰি পাৰো নাই টোকন তাক মি পাৰি সঠিক সময়তে যদি টোকন মিলু ধান সেই বিক্ৰি ন কৰি পাৰিবাৰু তাৰ টোক লাভচি চৰকাৰ ধান কিন্তু এইভাৱে বিভিন্ন সমস্যা দেখিব মিলিছে আৰু বৰ্তমান যোন চিত্ৰ আপোনাৰ দেখাও যে কিপৰি ভাৱে চাছীৰ ধান বৰ্তমান গজা হৈ গেলি আজি বৰ্ষা অনেক জিলাৰ হৈছি ৰাজধানী ମଧ୍ୟ ବର୍ଷା ଦେଖିବାକୁ ମିଳିଛି କିନ୍ତୁ ଧାନ ତାତି ବା ଧାନ ମଣ୍ଡି ତାତି ଗୃହ ମଧ୍ୟରେ ଅର୍ଥାତ୍ ବିଧାନସଭାରେ ଦେଖିବାକୁ ମିଳିଛି ଗୃହ ଯେବେ ଆରମ୍ଭ ହେଲା ଅଠର ତାରିଖ ଦିନ ସେବେଠାରୁ ବର୍ତ୍ତମାନ ସୁଦ୍ଧା ତିନି ଦିନ ହୋଇଗଲାଣି ଗୃହରେ ଅଚଳାବସ୍ଥା ଦେଖାଦେଇଛି କାରଣ ଚାଷୀଙ୍କର ଧାନ ସରକାର ଉଠୁ କିଣୁନାହାନ୍ତି ସରକାରଙ୍କ ଚାଷୀଙ୍କ ଧାନ ସେମିତି ବଣ୍ଡିରେ ପଡ଼ି ରହିଛି ଏବଂ ତାକୁ ନେଇକି ବିରୋଧୀ ଦାବି କରୁଛନ୍ତି ଯେ ଚାଷୀଙ୍କର ଧାନ ଯେପର୍ଯ୍ୟନ୍ତ ସରକାର କିଣି ନାହାନ୍ତି ସମ୍ପୂର୍ଣ୍ଣ ଧାନକୁ ଯେପର୍ଯ୍ୟନ୍ତ ସରକାର ନେଇନାହାନ୍ତି ସେ ପର୍ଯ୍ୟନ୍ତ ଗୃହରେ ଅଚଳାବସ୍ଥା ଜାରି ରହିବ ଗୃହ କାର୍ଯ୍ୟରେ କୌଣସି ସହଯୋଗ କରାଯିବ ନାହିଁ ଏବଂ ଏ ନେଇକି ଗତକାଲି ମଧ୍ୟ କଂଗ୍ରେସ ପକ୍ଷରୁ ଏକ ମୁଲତବୀ ପ୍ରସ୍ତାବ ମଧ୍ୟ যাব্টগোল দেখিব এই কাছি মানে সমস্যাৰ সমাধান বা কাৰণে সময় দল হুতু সমস্তে আলোচনা কৰাৰ সময় আছে সমস্ত আলোচনা কৰিব দৰকাৰ কিভী মানৰ যুড়িক ৰবে কেতিয়া খুব শীঘ্ৰ ধান কু বী কৰি পাৰিব কিন্তু এনে বিধানসভাৰে যি হটগোল কৰোঁ গৃহ মূলতবি বাৰম্বাৰ यहाँ एउटा निष्कर्ष बाह्र নিহতি এই যে প্রসঙ্গ আপনার যে আলোচনা হলে হি সমাধানর বাট বাহারি পাবু এটি প্রথম দিনর হি আমি স্থিতি দেখি উভয় বিরোধী দল বিজেপি এবং কংগ্রেস সে দাবি করছেন যে চাষী যা সমস্যা রয়েছে ধান তাঁর কি পুনা তাকে সরকার আলোচনা করত সরকার সহ আলোচনা করার বিোধী দাবি করছেন সেই প্রসঙ্গি বারম্বার বিধানসভার সে কথা কুটাই কিন্তু সরকার আলোচনা প্রস্তুত না গতকাল যেত বাচস্পতি রুলিং ওয়ার্নিং দিয়ে যে আজ যে বৃত্তি রাখবে কিন্তু গ্রাউন্ড রু বর্তমান আমার সহ নুয়াপড়ার যুধিষ্ঠির পটেল আমার গ্রাউন্ড রে স্থিতি রয়েছে তাপরে আপনার ফের তবে বর্তমান নুয়াপড়ার চিত্র কম সামনা আসুচি দেখুন চিন্ময়ী আমি নুয়াপড়া জেলা সিনাপাল কেন্দুমুণ্ডা মন্দিৰ গত কালি যোগাযোগ কৰি উদ্যম কৰিছো অতিক্ৰিয়া নেবে কেতি হলনি মন্দিৰৰে পিছত কণ পাই উঠি পাৰে নাই আৰু যিহেতু তিনি দিন হলনি অদিনীয়া বৰষা লাগি ৰ বৰ্তমান তাকৰ স্থিতি কোন আছে চিধাচল বতা ন আপোনাৰ কেতিয়ে দিন হলান ধান পি ৰছে আপোনাৰ কেতিয়াবা হলা ন बाला उम्मीद साईं धनवार उम्मीद थी मॉल धन पड़ता है क्या? आरु ये उम्मीद साईं मॉल तो, तो कौन लॉस गया? 1000 डाल दिया। बल्ले धान नूर बना गया? गाड़ी। बल्ले धान बना गया? गाड़ी केवे गाड़ी लाउजी केवे। टोंगा पड़ू नहीं मास पड़ू नहीं मास पढ़ना ह

मतियाँ मतलब तारीख आड़े टोकन अच्छे बैश तारीख लास्ट आर धान तो आठ दिन गाड़ी दिन लगुचे धान धान जी पार नहीं आज आम मैंने बहुत असुविधा ना धान बिक्री जेन पैसा पतर चबारी लगेचु से पैसा पत्र ऋण परिशोध कर आशा रख आशा विफल हवा के आज आम सहित आज किसी टोन लैपरिंग उन्नीस तारीख उन्नीस तारीख उन्नीस तारीख तो, हाँ। तो टोकन उड़ी गांज्ञा लैपसम लुणिगला आज्ञा यहाँ के मज्ञा से टोकन हालांकि बिक पार्म आज्ञा नहीं तो आम इटा क्षति हो गला आज्ञा

মিলৰমানি চটনি এই বিভিন্ন অসুবিধা মানে ধান বনাৰি হৰাণ হৰকত হৈছিল কিন্তু বৰ্তমান নোৱাৰে মানে সমস্যা সৃষ্টি হেৰি

পুনি ধৰি ধ উধ হব ধানচৰু উধ হব ধান আনিক মন্দিৰ পকাই চৰকাৰী ধান বাৰু টোকন অৱধি থাকে সম্পূৰ্ণ মাত্ৰ যেতিয়া মাত্ৰ বাকিবাৰ্গেট আছিল যা ফল চাছি সব ধান মানে পৰিৱেশীয় বৰষা হোৱা দ্বাৰা চাীক ধান মানে ভিজিকি নষ্ট হে খালি এই কথা নুহে যি যমন ক্ৰিয়া কথা কয় যে যমন ক্ৰীড়া বিভিন্ন যি কাৰ্যালয় মানে আজি পঁচিশ দিন হোৱা তাল বন্ধ কৰি বিক্ষোভ জাৰি ৰ বাৰম্বাৰ এইপৰি ঘটনা চৰকাৰ দেখুওৱা কাহি চাছি অনাদেখা কৰোঁ তাৰ চিন্তাৰ বিষয় হৈ বিভাগীয় অধিকাৰী মুহুপ কাকি ৰ কাষকি হৈ পাৰণি চা নাই চাীৰে দ্বন্দ্ব সৃষ্টি হোৱা যদি চাছিং ধান যথা শীঘ্ৰ মণ্ড উঠা নহয় তাৰ চাছি মানে আগামী দিনৰে এক বড় ধৰৰ আন্দোলন কৰিব চেৱনী দৰে অলপ বিভিন্ন মণ্ডৰে বৰ্তমান হাজাৰ হাজাৰ বছৰ ধান পঢ়ি থকা ধান সব ଗଜା ହେଇଗଲା ଚାଷୀ ଗଜା ଧାନ ଘରକୁ ନେଉଥିଲା ବେଳେ ପରବର୍ତ୍ତୀ ସମୟରେ କରିବ କଣ ସେ ନାଇଁ ଚିନ୍ତାରେ ଅଛି ভাবে সৌম্যূর্ভাগ্য জনক ঘটনা যে যেত চাষির ধানটি গজা হইযি তাপরে সে ধান কু কল করব এ তো তা চিন্তার কারণ এক চিত্র আমি দেখুলে যে বাস্তবিক ভাবে অনেক জায়গার যা হয়েছি এবং বর্ষা ফল ধান গুড়ি বর্তমান গজা হওয়ার বসিলা নি যা কু চাষি রহত বহ ধন্যদ সৌম্য আপনার সমস্ত সূচনা তবে বর্তমান পু আম পদ্মপুর রু আমার প্রতিনিধি যোডে হচ্ছেন প্রদীপ সাউ যোড়

পুরা পাখা পাখি মাসে দেড় মাস হয়ে গেলা সমস্তে রাজ আসু আদোলন করুচার এবং বিভিন্ন প্রশাসনিক অধিকারী মান কারও করছেন যে কিভাবে চাষির সমস্যা দূর হব এবং যে মন্ডি অব্যবস্থা লাগি রইছে এবং টোকন সমস্যা ইভিতরে কটনি ছটনি সবু কিভাবে দূর হয়ে পড়ি ইকরি অনেক সময় আমি দেখি যে চাষী মানে কিভাবে ভাবে যে নেতা মানে হুত সে কিভাবে ভাবে ঘের এবং সবু অফিস গুড় বা কার্যালয় গুড় প্রশাসনিক অধিকারী মানকর তাকে ঘেও করতে আও তা প্রত্রুতি আসে যে চব্বিশ ঘণ্টার মলতদ দৌচু তা ভিতরে আপনার সমস্ত উঠি যাব কিন্তু কিন্তু হয়ে পড়ি কেউ অসুবিধা রয়েছে সরকার কাইকে এতে চাষী ডর দেখন্ত গোট গোটেই মাছ আগৰ যেতিয়া সম্বলপুৰ ৰে ৰাস্তাৰো কৰাশান্ত সিং শ্ৰমন্ত্ৰী নিজে কৈছিলে যে টোকন যোতা চৰকাৰ নিৰ্দেশ দিছে টোকন কু মানিব যদি টোকন লেব হেজিব টোকন কোনো প্ৰকাৰ লেব হব নাই সে কে যে টোকন যদি নিয়ে আসবেন ঘর ধান গদেবেন কিন্তু সরকার দেখুম যে চাষি যা হর হচ্ছে ধানি ছটনি টোকন স্ল্যাপ চারি লক্ষ রু অধিক ধান এবার পদমপুর মন্ডি পড়ে রয়েছে চাষী বারম্বার অভিযোগ করছেন উপজেলাপাল অফিস জেলাপাল অফিসে ডিএসএস অফিসে কোনে প্রকার ফল পাওনি निश्चिन्त भावर प्रदीप बहुत बहुत धन्यवाद आपत सूचनाप आुणु पद्मपुरु प्रदीप साहु प्रतिनिधि जोडिए ପୁରା ସମଗ୍ର ପଶ୍ଚିମ ଓଡ଼ିଶା କଥା ଯଦି ଦେଖିବା ସବୁଠି ସେଇ ଗୋଟିଏ ସମସ୍ୟା ଯେ ଚାଷୀଙ୍କର ମଣ୍ଡିରେ ଧାନ ଗୁଡ଼ିକ ପଡି ରହିଛି ଏବଂ ବର୍ଷା ହେବା ଫଳରେ ବର୍ତ୍ତମାନ ଯେତେବେଳେ ଧାନ ଗଜା ହେବାକୁ ବସିଲାଣି ଚାଷୀମାନେ କରିବେ କଣ ତାକୁ ନେଇ ଚିନ୍ତାରେ ଆଉ ଏପଟେ ରାଜ୍ୟ ସରକାର ଶୁଣିବାକୁ ନାରାଜ ଆଉ ବିଧାନସଭା ବାରମ୍ବାର ଏଇ ଚାଷୀ ପ୍ରସଙ୍ଗ ନେଇକି ଅଚଳ ହେଉଛି ବର୍ତ୍ତମାନ ପୁଣି ଥରେ ନୂଆପଡାକୁ ଯିବା ଯୁଧିଷ୍ଠିର ମଧ୍ୟ ଆମ ସହିତ ଯୋଡ଼ି ହେଉଛନ୍ତି ଯୁଧିଷ୍ଠିର ବର୍ତ୍ତମାନ ପୁଣି କଣ ଚାଷୀମାନେ ପ୍ରତିକ୍ରିୟା ରଖୁଛନ୍ତି କଣ ହେବ ଆପରେ କାରଣ ସରକାର ତ ଶୁଣୁନାହାନ୍ତି ଆଉ ଧାନ ବର୍ତ୍ତମାନ ସୁଦ୍ଧା ଦେଖନ୍ତୁ ଚିନ୍ମୟୀ ଆମେ ବର୍ତ୍ତମାନ ଚାଷୀମାନଙ୍କର ଆଉ କିଛି ରିଏକ୍ସନ ନେବା ତାଙ୍କ ସହିତ ପଚାରିବା ଯେ ତାଙ୍କର ପ୍ରମୁଖ କଣ ସମସ୍ୟା ରହିଛି ସାର୍ ଆପଣଙ୍କର କାଣା ସମସ୍ୟା ରହିଛି ସାତ ଏକୋଇଥିଲା ତୁ ବର୍ତ୍ତମାନ ଲାଗି ଏବେ ମଣ୍ଡିରେ ଧାନ

तो आम द्वारा कि काम हबार नै इन इने आसले जो नहीं। के जाने तो मिलर वाला नै पठावार बेला करमु कर सर तो सार त यी नहीं किन आमके नै पठावार मोर गला वर्ष क्विंटल कुल आई वर्ष तेसठी कुइन्टाल आेसठी क्विंटल धान बिक्री गरि पार टोटाल अब तिन भाइ र पन्ध्र एकर जमि अहिले आज पन्ध्र एकरेन सय पकेट धान बिकबा पचास पकेट धान बिकि पार सब धान घर सडु के भुल गरुछ भुल गरिचे चासी अरू क्या करमु तार আমার বিকি মু বলছ আজ্ঞা আনিকর বিকি দেখুন নে নাকি আমার ভুল করছু যে চাষির ক্ষতি চাষিকে হওয়াকে যেবি উন্নতি হওয়া তাকে চাষি তো মরমুনে আমি কমি করি বাকি আমার ঠান্ডান সরকার লাভ পৌছে দুনিয়াকে দুই টকি চাউল করে দেব আজ্ঞা আর আমার ঠান্ডু দশ টঙ্কা আমি চাষি মরি মরি কমুছ আমি অধা পয়সরি সে মানে এস করে ঝাড়ুচন হ্যাঁ আর যেবার খরচা বর্চা হচ্ছে যে আমার চাষি তো উন্নতি স্যার

ନିଶ୍ଚିତ ଭାବରେ ଯୁଧିଷ୍ଠ ବାସ୍ତବିକ ଭାବରେ ଯେଉଁ ଚାଷୀ ଜଣକ ପ୍ରତିକ୍ରିୟା ରଖୁଥିଲେ ଏବଂ ଯେଉଁ କଥା କହୁଥିଲେ ଯେ ଗତ ମାସ ବାଇଶ ତାରିଖରୁ ଏବଂ ଚଳିତ ମାସର ବାଇଶ ତାରିଖ ହେବାକୁ ବସିଲାଣି କିନ୍ତୁ ଆଜି ପର୍ଯ୍ୟନ୍ତ ଚାଷୀ

लगातार समस्या किसी को डरू आलोचन क्या असुविधा रही क्या आप जानते हैं केवल चाषी प्रसंग रे ही मुलत रोचे सरकार कहीं आलोचना करोटिना कौट सरकार करो पूरा सचोट पड़िया को आसी का बोध हुए सरकार से डरू कि ଅନ୍ତତଃ ସରକାରଙ୍କର ମଧ୍ୟ ଆନ୍ତରିକତା ଆସିବାର ଆବଶ୍ୟକତା ରହିଛି ଏବଂ ଯେଉଁ ଚାଷୀମାନଙ୍କର ସମସ୍ୟା ରହିଛି ସେଗୁଡ଼ିକୁ ମଧ୍ୟ ବୁଝିବାର ବର୍ତ୍ତମାନ ଆବଶ୍ୟକତା ରହିଛି କାରଣ ବର୍ତ୍ତମାନ ଯେତେବେଳେ ଧାନ ଗୁଡ଼ିକ ସବୁ ଗଜା ହେବାକୁ ବସିଲାଣି ଗୋଟିଏ ପଟେ ଚାଷୀ ହନ୍ତସନ୍ତ ହେଉଛନ୍ତି ଏବଂ ସେମାନଙ୍କର ଦୁଃଖ ମଧ୍ୟ ବଢ଼ି ବଢ଼ି ଚାଲିଛି ତେବେ ବର୍ତ୍ତମାନ ସମୟ ସରିଛି ଆଜିର ମତ କାର୍ଯ୍ୟକ୍ରମକୁ ଏଠି ରଖୁଛୁ ନମସ୍କାର